လူ၁၀ယောက်တွင်အတော်ဆုံးလူတစ်ယောက်ဘုရားမြတ်စွာဘုရားတော်ပြုခဲ့တဲ့ခေတ္တနာတော်တွေထဲမှာကမ္ဘဘောဂီတုတ်တံဆိုတာရှိပါမန်လူတွေပဲလို့ချီးမွမ်းပွေရာခုံနေတဲ့ပြည့်စုံလို့ရှိရင်အတော်ဆုံးလို့သတ်မှတ်ရမြတ်စွာဘုရားကဆယ်ဦးရွေးချယ်ပြီးတော့အတော်ဆုံးတစ်ယောက်ကိုထုတ်ဖို့ဟောကြားတော်မူခဲ့တာဖြစ်မြတ်စွာဘုရားဟောတဲ့တုတ်တံကိုခေါင်းကြီးတို့ကဘာသာပြန်ပြီးတော့ဟောကြားတာဖြစ်အဲ့တော့ဒီတုတ်တံမှာလူဘဝရလာတဲ့တဏ္ဍာပုဂ္ဂိုလ်တွေအနေထားတွေကအတော်ဆုံးဖြစ်အောင်တို့တွေဘယ်လိုကြိုးစားသင့်မလဲဆိုဒီတုတ်တံမှာရှင်းလင်းဖော်ပြမြတ်စွာဘုရားဟောကြားထားတဲ့လူ၁၀ယောက်တဲ့အတော်ဆုံးလူတယောက်တို့တွေဖြစ်အောင်လုပ်ကြရမယ်ဒါတဏ္ဍာအဆင့်အနေနဲ့အတော်ဆုံးလူတယောက်တဏ္ဍာအဆင့်နဲ့မြင့်တဲ့လူတယောက်ဖြစ်ဖို့ကဆက်လက်ပြီးတော့ကြိုးစားဖို့လိုအပ်တယ်။လောကလူရဲ့လူဖြစ်လာလို့ရှိရင်လူတိုင်းလူတိုင်းမှာချင်းမွန်းဝယ်ခုံနေတဲ့ပြည့်စုံတာမဟုတ်ဘူး။ချင်းမွန်းဝယ်ခုံဆိုတာလူတိုင်းမှာမရှိဘူး။ဒါကြောင့်မို့ချင်းမွန်းဝယ်ခုံအရေးချင်းတွေဟာလည်းသူ့ဟာသူပြည့်စုံလာတာမဟုတ်ဘူး။ကိုယ်တိုင်ကြိုးစားပြီးရယူမှအရေးချင်းဆိုတာဖြစ်လာ။ဒီလေလူ့ဘဝရလာတာလူတိုင်းလူတိုင်းလူ့ဘဝရရလာတဲ့အဲ့မဲ့ပါလာတာကတော့မျက်စိနာနာတရားကိုစိတ်ဆိုရဲတင်္ဃာရက်တွေဟာလူတိုင်းပါတာသို့တော့မျက်စိကိုသုံးချပြီးတော့ပညာရတဲ့လူရှိတယ်လို့မျက်စိကိုသုံးချပြီးပညာမရတဲ့ပုဂ္ဂိုလ်တွေလည်းရှိတယ်နားကိုသုံးချပြီးတော့ပညာရတဲ့ပုဂ္ဂိုလ်တွေရှိတယ်လို့နားကိုသုံးချပြီးပညာမရတဲ့ပုဂ္ဂိုလ်တွေလည်းရှိတယ်လောကမှာနားနဲ့မျက်စိဆိုတာအဲ့ဒါမှတန်ဖိုးရှိဘာလို့တန်ဖိုးရှိတာမျက်စိနဲ့ကြည့်ပြီးပြောစရာကိုသာကြည့်ရတာမဟုတ်မျက်စိနဲ့ပြောစရာကိုသာမြင်ရတာမဟုတ်ဘူးဘဝမှာအင်မတန်တန်ဖိုးရှိတဲ့အရာတွေကိုလည်းပဲမျက်စိနဲ့ကြည့်တာနားနဲ့နားထောင်တယ်ဆိုတာပြောစရာအာယုန်တွေနားထောင်ရတာမဟုတ်ဘူးတန်ဖိုးရှိတဲ့အရာတွေကိုနားထောင်ပြီးတော့အသိဉာဏ်တွေကိုစီးပူးအထောက်ကြားဒါကြောင့်မို့ဇမားဖြစ်ရင်တောင်မှမျက်စိနဲ့နားဆိုတာသုံးချဖို့ထားရလူသားတွေမှာမျက်စိနဲ့နားတလွဲ့သွားအသုံးချတဲ့အခါအကောင်းဆိုတာအရေးချင်းဆိုတာရမလားဘူးပေါ့။ဒါကြောင့်မို့လို့ကောင်းမြတ်တဲ့အရည်အသွေးတွေရဖို့ရတဲ့မျက်စိနဲ့နားဟာအန္တရာယ်အရေးကြီးတယ်။မျက်စိကနေပြီးတော့ပညာတွေရဖို့နားနဲ့နားထောင်ပြီးတော့ပညာတွေရဖို့ဘုရားမြတ်စွာလက်ထက်တုန်းကပညာရတယ်ဆိုတဲ့နေရာမြတ်စွာဘုရားကဟောတာရှိတယ်အာရောကပြည်လူကြီးကမေးတယ်တန်ဖိုးရှိတဲ့ပညာဘယ်လိုလုပ်ပြီးတော့ရနိုင်တုံးလို့တန်ဖိုးရှိတဲ့ပညာဟာဘယ်လိုနည်းနဲ့ရနိုင်ပါသလဲလို့မေးတဲ့မြတ်စွာဘုရားဖြေတဲ့စကားကဖြစ်သုတ်တူတာလဘတေပြင်နားနဲ့နားထောင်ခြင်းနဲ့ဆန္ဒသင်ယူခြင်းနဲ့ဆန္ဒရှိလို့ရှိရင်ပညာရပါတယ်လို့ပြောဒါကြောင့်မို့လို့တရားနာခြင်းတဲ့ပုဂ္ဂိုလ်တွေတရားလာနိုင်တရားတွေကပညာတွေရအတိလိမ္မာဘောဓိတာတွေရတယ်ကိုမကြားရတာတွေကြားရတယ်ရှားဘူးသားတွေပုံပြီးတော့ရှင်းလင်းသွားတယ်တန်မြတ်တွေကြောက်ခဲနိုင်တယ်သရာစွမ်းအားတွေတွတ်တက်လာတယ်ဟောနားကတန်ဖိုးရှိတဲ့အရာတွေပေးနိုင်နားကိုအသုံးပြုပြီးတော့တန်ဖိုးရှိတဲ့အရာတွေကိုရယူဖို့လို့ဆိုတာဒါကိုဆုံးလို့တာပေါ့နော်အဲ့ဒါကြောင့်မို့ရှိရမပညာသင်တယ်ဆိုတာနားနဲ့သင်တယ်အခုခေတ်တော့စာဥစ္စာရဏီဖတ်ပြီးတော့သင်တာဆိုတော့မျက်စိနဲ့သင်တယ်လို့လည်းပြောလို့ရတယ်ရှိရနားနဲ့သင်တာဖြစ်တော့ကြောင့်စကလုံးကိုတီထွင်တဲ့အခါဘဟုတုတဆိုတဲ့စကလုံးကိုကြည့်တုတဆိုတဲ့ကြားနာအေးမြန်မာနိုင်ငံမှာရေးကြတယ်လေတုတစာပေလို့ဘဟုတုတဒီလူကဘဟုတုတများတယ်လို့ဆိုအကြာနားကကြားပြီးတော့ဒီရှင်းတော့ကတင်တယ်ဆိုတာနားနဲ့ပဲတင်တာများမြတ်စွာဘုရားတရားဟောတာနားယူကြတယ်မှတ်သားကြတယ်
Shannanaga, Yambiro, Pure Kavachi. You may do Danlo, Shannanaga, Pure Kama. Toto Dandigo, Shannanaga, Yambiro, Pure Kama. Nadi Dan Yas of Yasiga. Channa, Mada, thing you get it, so be it. You may do that. Did I make thing you get it? Shannana have all the shit in the Yama. Two children to Yes, of Yakuran Koga. Hoduda Yama, it reverend in a Chitu Yasahara book. Early Hoduda Shibu Lusureta. Naha, Matamata Moshi. Shendari Bodra Matinia Lachi. She Andazita and Dwabido. Two digits and big on in Mireka. She Andaziga, Piopia, Saga, Natom, Totavan Shiva. Jana Yama, Totavan Shiva. Erago, Turvasiga, Janaya Mu, Prado Kota, Tumyasiga, Adan look to the order. The other, to the other go, Jana Jayama, Dureha, Adinyani, Yajana, Tajavo, Adinya, Yabosa, Durandura, and Sibu Jayama, Kisa. Ero Chiga Abe, Durego, Yisa, Quelade, Kajara, Samuel. Eri Samuel Domo Lusaya Kabaloga ma Louis, Tiganaki Tamon Conatown Niva Shigun, Quella Lusin, Disamurema, Winnawe Kajamolo, Sayout Sayout Hega, a tutor don't look out, Gachipo. A cookie got a top dance of you, tutor Nelu, Sayout, you read it. Yes, of ya, any say out there, the Yako Tapio. No? A tutor don't go with Yapsia. Yes, of Yaga, and that don't get my heart up. Do I, Madazia, huh? You why Yana Lucy? Jinyan, yes, I mean, the Musiame, the Muran and Madonna. Do they my bagadin, yes, Chila, Penelosi? နှလုံးရှိမျက်စိနှလုံးရှိကြမျက်စိကလုံးနဲ့ဆိုလို့ရှိရင်ဒုရယဘာပြောတော့အင်္ဂါတစ်ခုချိုးနေတယ်လို့ပြောနှလုံးစလုံးမမြင်တော့ဒါဒုက္ခိတမျက်မှန်မြင်သူကဖြစ်သွားအဲ့ဒါလိုပဲတကယ်ဒီမျက်စိရတယ်နှလုံးရှိရတယ်ညာမျက်စိလို့အရာရာကိုမြင်နိုင်စွမ်းနဲ့အသိဉာဏ်ကိုမျက်လုံးလို့ဥပမာတင်စားပြီးပြောတဲ့အခါမှာလည်း ชุญญัญญะโลหะนมิโยชิยะถ้าหลุไรหลุไรนมิโยชิโกลัวได้เนี่ยคือเปล่าไอ้นมิโยก็บ่ารู้สิลูกว่ายะลาไปဆိုလို့ရှင်ဘဝရက်တီရဲ့အတွက်စီပွားရေးဆိုတာရှိလူတိုင်းလူတိုင်းစီးပွားဆိုတာရှားရတယ်ပစ္စည်းဥစ္စာရှားဝေစုဆောင်ရပစ္စည်းဥစ္စာမှမရှိရင်လူပွားဆိုတာရက်တီလို့မရဘာလို့လို့ဆိုလူတွေအသက်ရှင်ကြရတာ ဖာနဲ့အသက်ရှင်တာတော့ဆိုပစ္စည်းလေးပါနဲ့အသက်ရှင်ဘုန်းကြီးတွေအသက်ရှင်တာလဲပစ္စည်းလေးပါပစ္စည်းဆိုတဲ့အတိတ်ကအထောက်အပံ့အကူအညီတို့အတိတ်ကရဆပ်ပုတ်တင်ကွန်ဒီရှင်းထောက်ကူကြည့်နေလူ့ဘဝရလာရင်ဘာတွေအရေးကြီးတာတော့ဆိုချစ်စားစရာရှိရဝတ်စရာရှိရနေစရာရှိရမကြမ်းပါလို့ရှိရင်စေဝါ ဒီလေးမျိုးပဲအဲ့ဒါကိုပဲဘုန်းကြီးတွေကြတော့စွမ်းသင်္ကန်းအကြောင်းဆေးလို့ဒီလိုပြောတာလူတွေကြတော့ဟုတ်လားသမင်းတို့အဝတ်တို့အိမ်တို့ဆေးတို့ဒါပဲလေအခေါ်လေးပဲကွဲတာဒီလေးမျိုးဟာဘဝမှာအသက်ရှင်မှုအတွက်လူတိုင်းမှာရှိရမရှိရင်အသက်မရှင်ဘူးစားစရာမရှိရင်အသက်မရှင်နိုင်ဘူး စားစရာတော့ရှိပါရဲ့ဝတ်စရာမရှိဘူးဆိုရင်ญาติဥဒ္ဒံခံနိုင်မှာမဟုတ်ဘူး။ဒါကြောင့်မို့အသက်မရှိနိုင်ဘူး။ဝတ်စရာလည်းရှိရ။အေးစားစရာဝတ်စရာတော့ရှိတယ်နေစရာမရှိဘူးဆိုရင်လည်းဆင်းရဲတော့ခါကြ။ဒါမို့နေစရာလည်းရှိရ။ဒါကြောင့်မို့ပြောကြတယ်စားဝတ်နေရေးစားဝတ်နေရေး။ဟာ။ကဘာအတွက်တုံးဆိုအသက်ရှိဖို့အတွက်စဉ်းစားကြည့်ပေါ့။ Sadhya ne osya lezya ma mashi wu suyin, padu tashin.
ดูว่าเต็มสิเนาะอะไรเดิมเลยลูกสาวเมียรันจำมาเลยครับเขาบุยามายังข้าสั่งจิ้มจ้าวเดียร์เลยจ้าวดูมายอกาสระเชิดเลยเอ้ยลูกยอกาเชิดลาเร่ข้ามาเลยเสวากูตันนายบุสระเสสัสยาเสวามีสิ่งเลยเต็มที่ไม่ใช่นายบุถ้าจะว่าลูกมาจำมาเองเสวาลูก ที่เลี้ยงอยู่สิมาพี่พี่สาวลูกว่าตะกัวพี่พี่สาวไอ้เรื่องเลี้ยงอยู่เด็กลูกเรียนนี่จะเนี่ยเราไม่เนี่ยถ้าจะว่าที่เลี้ยงอยู่ไม่อยากได้ลูกสิอยากเอาชาในเนี่ยเป็นยามอยู่ชาลาลูกสิตัวเราลูกในเนี่ยเป็นยามอยู่ที่นี่แค่มาสิบวัยเป็นยามลูกเป็นลูกเดียว สิว่าอีเดียนี้ว่าชาลาบ้าชาลาลงสุดที่ตัวเป็นชาลาบุตรทุกตัวดีกันนี่คือลุยมาจ้ารอปูจิมปูละมาบอกปารีปูละชาลาสาธยาวุสยาเนียสยาสิวาสุดเอปอมาฮาโลกรุงสุดพิโอสยาวาชาการอปูเวอเดชินโนมหูเดชินบุดีกาเยจีดังกาสาธยาเยวุสยาเยเนียสยา มาจำมาสิว่าที่เดือดวะยี่ชิ้นตรงนั้นแล้วอภูชาลาเรอข้าจะรอภูโลวะรึเปล่าถูกต้องอันนี้สิมูเนี่ยมาใส่วุ้งเจ้าสิมูเนี่ยใส่ละไอ้ที่ตัวนี้ดีกว่าคนอื่นเดี๋ยวนี้มาตาจ้าเนี่ยสบายก็หอดอะไรลูกว่ายาลาลูกชิ้นเนี่ยไม่อยากได้เด็กสิ่งอุตสาห์ จะเอาชาในเนี่ยอดีตเนี่ยอยากมีเรื่องสิ่งอุตสาหะดูปว่าเอาลงในเนี่ยอดีตเนี่ยที่อดีตเนี่ยนั่นเรื่องเสียที่เนี่ยคิดแต่อีกคนหนึ่งเลี้ยงขวบเนาะสิบวัยเป็นยาสูบหรือเป็นยาเป็นเรื่องยาวเวลาเด็กเป็นเรื่องสายเจ้าเอ๋ยเป็นเรื่องสายเจ้าเอ๋ยเลี้ยงเด็กลูกว่ามาสิบวัยยาวเวียเด็ก อันนี้ส่งเป็นยาเรื่องเต็มที่แล้วแล้วแกสาดออกจากอาจารย์เช่าเลยเด็กข้าจะรับเพราะว่ายาตีเด็กเราในจันอาเออเออลูกสิบวันชาในเนี่ยอดีตเนี่ยมาไม่ใช่บุษย์เลยปกติอย่างนั้นดูว่ามาต้องจ่ายปกติไม่ใช่บุษย์ไม่ใช่ดีด้วยจังดูดีกายแข็งไปทำไมต้องเงินเนี่ยดูดีกายแข็งหน้าไปแล้วว่าได้ปกติมีเสียตัว ถ้าจะว่าลูกว่ายาลาลูกสิ่งสิบวันสัตว์เด็กเป็นยาเสียมการนั้นเรื่องเล่าเล่าสมเล่าเล่าเดียวเราถ้าเสียมเนี่ยสิจะเล่าเป็นยาจะคุยกับอะไรเลยสิกูเช่นเดียร์เนี่ยประเดี๋ยวเป็นยาเราก็มาดูเรื่องสิบวันอุตส่าห์ตัวเดียวเนี่ยเราเล่าบุ ถ้าสิว่าอุตส่าห์ตัวเต็มมือเนี่ยอันนี้อันเนี้ยกูเช่นเดียร์เนี่ยตัวเต็มเลยว่าเอริกูเช่นเดียร์ตัวเต็มนี่มาสิว่าอุตส่าห์ตัวเต็มมือจ้าสีขันเนี่ยพ่อถ้าจะบอกกูเช่นเดียร์ไปงั้นเลยตัวเต็มเนาะกูเช่นเดียร์ไปกันอันนี้ตัวเต็มแล้วใช่ลูกเด่นนั่นเนี่ยลูกเด่นนั่นตีแล้วเบี้ยสีแล้วเบี้ยไม่สีแล้วข้อชาตีแล้ว กูดูอากูดูสระตีลาเลยสระกูเช่นเดียวมาเจ็บยาอ่ะเทนเดนเดอร์กูเช่นเดียวสิลาเลยปุ๊กกูฮะยาลาเลยสิบวันอุตส่าห์เลยใครมาต้องเดินอ่ะลงในเนี่ยยี่เช่นนี้สิสรุปแล้วสิบวันกูเช่นเดียวเนี่ยเป็นเทนเฮ้ยเราบอกเจ้าละจะช่วยนายงานนี้มาเจ้าเลยลิ ตัวเต็มมือในยาสิตัวเต็มมือในยากะตะคุกะสิวายตัวเต็มมือสิวาอุสัตตัวเต็มมือตะคุกนับตะคุกะบารอนส่วนเสียใจเยียตัวเต็มมือเอรินนักคุกะปะคงยินเสียงบีร์ตัวนี้มาลูกว่าฮะดูเราดูกล้องนี่เนี่ยเช่นนั้นเอลูโมกุสิวายจะเพิดเพลินตัวเต็มบีร์ กูเช่นเดียวกันเจ็บยาเลยสุดเลยปุ๊กกูจะรับรู้เช่นละเส้นอาชีพเลย
西瓜也没事，跟牛来打西比哦，父亲的也没事，没西屋说的不过掉下八楼，家人你呢西瓜下着，马后他的呢西瓜下，盘户盘口，这家人你有，没这家人你有，亚拉人盘那户带猪出来了，不都嘛没少，没多，肥多，米多，过多。 西瓜也那不得拿了，全部我们烧，晓得工具。来年搞得吃的，过去的也吃，家里西瓜好啥吃。俺们烧的不够的呀，那剩下了，别吃的菜多少种。过去的俺们西瓜我们吃的多着，西瓜来别家的，西瓜没别家的，那剩下俺们不够也。 那不话说了，苗林这还搞不了，工资领俺来没得付，把这楼楼说，哎，地主啊，好了，地主啊，哎呀呀呀嘛，养老的住，过去的养老我们媳妇了，俺们家俺来得不干，俺说那时候啊，对呀，鸡巴住的不干，一些没看的，那他们说。 你是那看，毛的你的那西瓜下来，毛的那你的西瓜下的在长，只不过也空的人很扎实呢。那什么，那不话的，苗林姐搞不起的，比如说了，那家伙了，你说别个，如果也拿来干嘛的，西瓜也没事来吃呢。 过去的伢那不得的，也是那些伢们，说了那个西瓜来下菜伢们，过去的伢那搞伢们，哎，你那口说了些，第六个，拄到六个路，咱们路也多，吃个安全，拄到六个，大家不免说别个，老干嘛，免是那老些的，包括皮包罗的，哎，你包括起码我搞那包括皮。 大家不，路上个也拉路线，那边没也拉没也拉，把他地瓜嘛，路上路刚撇破的，都得对哈。西瓜下得的，今年西亚没，过去的呀，天天奶奶今年也西亚没，哦，今年牛奶接受啊，韭菜也没，都在那去嘛，都放了。啊，我的干嘛包你都讲了？ 哎，你不够牛的，各位，吃比了，免少点了，菜要快点，菜五块块，大家不，菜要菜个，多少卤的，老干，多少卤的，没吃过，而且看阿姐免少点了，老干嘛，西瓜下比了，米大叔呢，你的不够的够。 干嘛包给你六块？干嘛说啦？表示呀，阿有那个包给，每晚多少你的包裹？你那时候呢？你呢？啊，你是个，你的是呀，阿有你呢？表嘞，哪个？你的是呀，阿当你呢？表嘞，那好啊，你的是呀，阿那呢？ 那个那个谁呀？梯队呢？说的，表示呀，阿有那个，亚人亚的路，东上看啥里去的报告？这里报告没有，干嘛跑给你六块？跑给六表么？说那单路我讲，米大叔呢？你的路我的，米大叔呢？你的报告。 哎，老爷呢？米大叔呢？你的不过，干嘛包给都好？哎，你干嘛包给啊？你吃宽大笔了，先也喊丢的不过，叫了干嘛包给都不好？米大叔不话，哎，那你的不话，西瓜下的不话，我送了来，送了笔了，这样下的不话，我顾表呢？哎，那个不话的苦。 啊，我这个呢，说了那个，干嘛包给六说的？哎呀，他妈那边的西瓜香，
你大叔呢？你参加的不够的，谁要参加？多少人都要，听到说？多少人都叫阿拉把听到了？都嘛，该也是阿里跟了比较，起码么也阿里那有别说，多少？老干嘛？该也是阿哈来的牛西的，起码是阿哈来的牛西。该也木起码木说了哈。 你大妈阿姐，你们说的是，嗯，路条哈，讲一下的苦的苦的，该也看一下的路的，起码来看一下的，对不对？大妈不顾的也该也木的，大妈不顾的也起码木哈，不叫把老虎，不叫把老虎，现在没事的不顾也起码木。 现在没事的，不过也该也木哈，啊，你们木老虎，听到说了啊？啊，你们木老虎，哎，大家伙，这开过今年系列也该也马了，今年系列也七万大了，今年系列该也马了，这个该也木，今年系列七万大个的，这个七万木了，听到说了啊？哎，大家伙了。 该也太的，哎呀的，六点比了，起码来的，哎呀的，那别说那不够，路上三幺车嘛，多少路都要去了。哎，那个把老干妈系列路也过，快来的，看着，都没有生产比了，起码，没得呀，你的西瓜下来不够。 哪对呀？西瓜虾皮，所以没得阿的，你那西瓜虾，说了那个阿古多那西瓜虾，没得阿的，你那西瓜虾。阿他妈，没得阿的，你那西瓜虾的，说了八龙说，过去的呀，就表示就是来龙岩的西瓜虾。提的香标了行，对面阿的代表西瓜虾没？ 对面欧山可以了西瓜虾没？都是把大米压着麻痹了西瓜虾没？累累累压痹了西瓜虾没？空袋压的压痹了西瓜虾没？毛毡的压的压痹了西瓜虾。对面别是一个，个别是一路木出来，为啥的呢？西瓜虾没？六十块大五，一路别是。 到了呢，江西木出来，加巴拉呢西瓜虾，刚刚一叫个没用几件事的，没啥得体，人家的西瓜虾。哦，进来没事，都是来塞班的西瓜虾，都是来塞班那个，他没有过东墙边的西瓜虾了哈，没得伢的，你那西瓜虾的，阿他妈那西瓜虾的，都不得了。哎喽。 没得呀的，你那西瓜下来，啊，那一只表母比了西瓜下来，啊，那一件比了西瓜下来，人家不是的，没得呀，对呢，没得呀，有嘞，啊，得呀，衰比了，没得呀，有嘞，啊，那些的留那包比了，没得呀，留的，说的还没有的，哦，哎，那没有的，你要说呀，好他的，他们这个楼呢，表阿没说，啊，长没那，大黑的那。 阿达妈说了，过去的阿爹爹比着西瓜香，啊，过去的阿爹爹比西瓜香，大哈大说，阿奶一天老比着西瓜香，阿奶一见西瓜香，阿那六年呢西瓜香的六年呢老干嘛，伢子，哪个苦啊？ 那我得要干嘛来着？说，没得伢的，你那来西瓜下的，得伢的，你那来西瓜下，中央中的路搂着不？没得伢的，你那中央，没得伢的，你那西瓜下来的，得伢的，你那身边，得伢的，你那西瓜下来，中央中的路西瓜下的不过，等于不要。好，那我得去干了，八楼去。没得伢的，你那西瓜没下过。 这丫头偏西瓜香，说了那个，都是来吃完的西瓜没下午，都是来这样的西瓜香。那干嘛得吃卤的个？
ดูสิไรเนี่ยสีว่าชาลุสีว่าเดทางหูชีบีโร่เอ้ดอกกามาตุรกังดงเนี่ยลูกศิษย์ทำไมดอกมัวบุลุบย่อยจัดเลยเนาะทำไมว่าอะไรปกติมีอะไรสิบ้างโมกายีตาวโตประเทศเต็มตุนยาเตียเปียทานเนี่ยกูเตียเปียยามีเอ็งไปลงห้องไอ้รอดอกกามา เขาเนี่ยลุยไปเลยนี่อาบสิ่งมุกสิเอ็ดช่วยพูดว่าแต่มาเนี่ยงาบดีอะไรนะว่าเช้าเย็นถ้าเช้าเย็นเนี่ยพูดว่าแต่มาสิว่าใช่ลมมันเชี่ยวฟูลูที่เราเชนเนี่ยลูกอะไรสิเขาบีลมมันเชี่ยวลมเชี่ยวอ่อนดูเสียดีเนี่ยชาติปอที่บัวเรากางกางเนี่ยกางกางเนี่ยน้ำบัวเนี่ยเนี่ยเล่นเจ๊กมาแต่มันเนี่ยบอก แล้วก็มาทุกวันเองกองซาบีโร่นับว่ามาทุกข์ยาวไม่สุดลุกเต็มลุกเต็มกว่าอุตส่าห์ทีที่บอกว่าจะขนาดนี้เนี่ยช่างดาบีโร่นั่งเสียงทุกข์จะยาวไม่สุดเลยลุกยิ่งหามาลุกเต็มเนี่ยลุกอ๋อข้าใจมาจะขนาดทุกข์ยาวมากสิจ้าเอ้ยได้จังบอกสิบวันชาเลยค่ะมาทำมาเนี่ย ตุสไรเดียร์เนี่ยเดียร์ดิฉันสิว่าชาเลยพวกผมมีเพียงเอออารมณ์ป้องในเดียร์ขาดเดียวต้องยอมสิมาเดียร์เนี่ยนี่เนี่ยอันไหนเช่นเนี่ยนี่เนี่ยสิว่าชาเลยเดียวกันเราเดียวกันเดียร์เนี่ยนิโอมาเดียร์เนี่ยนิโออันไหนเช่นเนี่ยนิโออันไหนไม่เช่นเนี่ยนิโอดีนี่น้ำโยลงต้องมีรสสิว่าชาเลยขาดเดียวเราสองเดียวกันเรา แต่ยาเรนนี้เนี่ยดาสิว่าชาเลยปฏิบุกมาอันไหนมาเจียมมันกันเนี่ยหลายอย่างนี่สิว่าชาเลยอ๋อต้องยอมสิไอ้ที่ต้องยอมกูมาเราต้องยอมเนี่ยแท้แค่จิไอ้ที่ทำไมมาแต่ยาเรนนี้เนี่ยสิว่าชาเลยสุดเลยปกติยังจะยังสิตัวเราเนี่ยแก่ยังสูงชาขยันเลยปกติ ดูเราลูกน้องนี่อะไรดูว่าไม่ใจดีดีดูว่าเราไม่ได้ยานลูกกันไม่ได้ยานสิว่าชาเราเว้ยไปยานเท่าไหร่ไม่ชิมว่ามาอุ้ยลูกบอกว่าเกย์ละไม่ได้ยานเรื่องนี้เนี่ยเด็กกันไม่ได้ยานลูกเด็กไม่ได้ยานลูกเด็กเจ้าจ้าไม่ได้ยานลูกเด็กดูว่าไม่ท้อครับแต่ไม่ได้ยานเรื่องนี้เนี่ยสิว่าชาเลยนายจันสิว่าชาเลยสักพอดีลูกสิว่าชาเลยนี่สิเนี่ยเกย์สูชาเลยเกย์นี่สิเนี่ยคือเช่น วันนั้นคือจะรอนั่งดูจะรอแต่ยาเรนนี่เนี่ยมาแต่ยาเรนนี่เนี่ยอันไหนเจนเนี่ยนี่เนี่ยอันไหนไม่เจนเนี่ยนี่เนี่ยสิว่าชาเลยสักพอแต่ยาเรนนี่เนี่ยสิว่าชาแล้วชิมวันเสียก่อนเนี่ยมาแต่ยาเรนนี่เนี่ยสิว่าชาแล้วแค่ยังอันไหนเจนอะไรแค่ยังมาเว้ยอันไหนไม่เจนมุ่งจะลุ่มชิมวันยังมาเอาตัวเราแค่ยังเสียเนี่ยชิมวันเสียนักกูเปล่า พอตัดที่ยาปกุจาระบาลุเตียดับเนี่ยนะสิบวันชาเลยอันไหนเจนเนี่ยนี่เนี่ยสิบวันไม่ใช่หรืออันไหนไม่เจนเนี่ยนี่เนี่ยนะสิบวันชาอ๋อที่ปกุอะไรระหว่างเก่าเนี่ยปกุกูเจนเดียร์เนี่ยไม่ได้มาเก่าเนี่ยปกุเก่ามีแล้วก็มาสิบวันชาเลยปกุไรจีมันอะไรมีมาเวจีจียังงูมีมาเวจีจีนั่งงานจะตั้งยี่เดียมาเวจีจี ที่ต้องอยู่แบบนี้ที่ต้องอยู่แบบนี้เนาะมาเดียร์เนี่ยนี่เนี่ยสิบวันชาเลยแต่ยาได้ก็มาเดียร์ได้ก็ด้วยแล้วเนี่ยสิบวันชาเลยแต่ยาเนี่ยนี่เนี่ยได้สิบวันชาเลยเพราะอะไรดูต้องอยู่ก็จะชนะมุสิแต่พอเราเว้นพิษทำมาพิษได้เนี่ยมาใช่ไหมแต่มาว่าอยู่มีบ้านเราเว้นพิษมาเดียร์เนี่ยนี่เนี่ยสิบวันชาเลยมาเดียร์บุเบ แต่ยาเรนนี่เนี่ยสิบวันใช่ไหมแต่ยาบุเบ้แกเก้ามีเอริปกุลีเรามาเราจะเห็นชัดด้วยล่ะแต่ยาเรนนี่เนี่ยสิบวันชาลายอ๋อแต่ยาเรนนักผู้ยอมอยู่สิบวันชาลายอ๋อแต่ยาเรนนี่เนี่ยตัดสิบวันชาเลยปกุลชาลุยยาลาบาบีเด Eri yang ada siwa usang,
เอ้อเนี่ยปัดแต่ปีတော့ลูหาต้มยูควยละจ้ะต้มยูควยละกูโกโกโกเลยช้ําตาเอามาทาวูกูตัวก้าวหมูเลยไม่หลอกกูแต่จั่วซีกว่าช้าน่ะนี่ช้าပြီးတော့สู้ๆๆๆပြီးတော့ဒီလိုနေချိုးချိုးချမ်းချမ်းနဲ့တကယ်ကိုရတဲ့ရတဲ့အကုန်စုနေတဲ့ပုံပုံမျိုး မတုံးရဲ့မဆွဲရဲ့နဲ့တုံးနိုင်တဲ့အတိုင်းသာရှိတာကိုမတုံးကိုချမ်းသာအောင်မနေဘူးဆိုလိုတာကကားစီးနိုင်ရဲ့အတန်းနဲ့ကားစီးကိုကြောင်းသွားဒီလိုဟာတွေလဲမရှိဘူးမဟုတ်ရှိတယ်နော်ချမ်းသာပြီးတော့ဆင်းရဲခံနေတဲ့ပုံကိုယ်တွေလည်းရှိတာ အဲ့နှမျောလို့လဲဖြစ်တတ်တယ်ဗျာမျိုးကိုကိုယ်ကိုယ်တိုင်မတော့တချို့ကြတော့နှမျောလို့မဟုတ်ဘူးအတိတ်ဘဝတုန်းကအပရစေရနာကုသိုလ်ကောင်းမှုလုပ်တဲ့အချိန်တုန်းကစေရနာပြက်ကွက်ခဲလို့လဲပဲကိုယ့်ပစ္စည်းကိုမတော့ရတဲ့ပုံမျိုးရှိရသော်ဗျာလက်ထက်တုန်းကတာဝတိကြီးကတထေးကြီးတယောက်ဆို သူကဇက်တိုက်ခုနှစ်ဘွားလုံးလုံးတထေးကြီးဖြစ်သူတို့တထေးဖြစ်ပြီးတော့တထေးနဲ့တန်အောင်မတုံးစားတဲ့ထမင်းကလည်းစကွဲထမင်းခင်းကပါတော့ဆိုရင်ဆန်သေးရေကိုအချင်းတဲထားတဲ့ပုံးကြီးဖြစ်ဗမာပြည်ကပုံးကြီးမဟုတ်ဘူးပုံးကြီးဆိုတဲ့ထမင်းချင်း စကွဲထမင်းနဲ့ပအုံးကြီးဒီနှစ်ခုနဲ့ပဲစောင်းနဲ့ထီးကသားတည့်ရထီးလေးပဲစောင်းစီးတဲ့ဖဏတ်ကသံသွာဖဏတ်ကလေးဝတ်တဲ့အဝတ်ကသုံးနံဆက်ဟောဒါနဲ့တတလုံးနေသွားအဲ့ဒါမှကျန်းတဲ့အဝတ်ကိုဝတ်ပြီးတော့အဲ့ဒါဘာဖြစ်လို့အဲ့ဒီလိုဖြစ်တာတော့လို့ဆိုတော့သူကုသိုလ်လုပ်တော့က တကရာတိခီလို့ခေါ်တဲ့ပြစ္ဆေကဘုရားရှင်မြတ်ကအားလျော်စွာပြစ္ဆေကဘုရားဆုံးကဝဲလာတာနဲ့သူကတွေ့တွေ့တော့တရားတရားပေါက်တယ်ရှင်ပြားဆွမ်းရပါလားဆိုမရသေးဘူးမရသေးရင်အိမ်ကြွလိုက်ပါဆိုပြီးအိမ်ကလူတွေမှာပြစ်ခဲ့တယ်ဒီကိုယ်တော့ဆုံးလောင်းလိုက်ပါသူကတော့ဘယင်းနန်းတော့သွားတော့ဟိုက တတိယရောကြီးကအဲ့ဒီတော့ကအမ္မတမသရာတရားကောင်းတော့ကောင်းကောင်းမွန်မွန်နေချက်ပြုတ်ပြီးတော့တိရှိကဘုရားတပိတ်ထဲလောင်းပြန်လာတဲ့ကအဲ့ဒီတိရှိကဘုရားနဲ့လမ်းမှာတွေ့ရတွေ့တော့အရှင်ဘုရားအိမ်ကဆွမ်းရခဲ့လာကြတယ်ပြသမှာဆိုကြီးလိုက်တဲ့အခါဆွမ်းကအမ္မတမကောင်းတဲ့ဆွမ်းဟင်းနေရတယ်အမ္မတမကောင်းတံမိုးရှိတဲ့ဆွမ်းနေဆွမ်းဟင်းနေလောင်းလိုက်တာမြင်တော့သူ့စိတ်ထဲမှာမထိန်နိုင် วันตายะเมอสาบาဖြစ်သွားတော့ဆိုဒီကိုယ်တော်ဓာရီစပြီးအိတ်နေမှာငါအိမ်ကအလုသမားတွေဓာကျွေးပြီးအိုဘာတိုင်ခန်းလိုက်ရရင်တော့ကောင်းမှာပဲဒီလိုသွားကြည့်နော်လူစိတ်များအတော်ထူးဆန်းတယ်လှူထားတဲ့အပေါ်မှာဝမ်တရားမှာဝမ်မတာဘူးသူလုံးလိုက်တဲ့လှုပ်တခုကမှားသွားတယ်လို့စိတ်ထဲမှာထင်အဲ့ဒါကိုအပရစေရနာပြတ်တယ်လို့ခေါ်နော်အဲ့ဒါလို့အပရစေရနာပြတ်တဲ့ပုဂ္ဂိုလ်တယောက်ဟာ လူသည်အတွက်ကြောင့်ကောင်းကျိုးချမ်းသာတွေရပါတယ်စီးပွားဥစ္စာတွေရတယ်တထေးဖြစ်တယ်သို့တော့ကိုမတုံးရဘူးသူကိုယ်တိုင်ကိုယ်သုံးကျင်စိတ်မရှိဘူးနောက်ဆုံးမှာအဲ့ဒီလိုဆွန်းတနတ်လှူခဲ့သည့်အတွက်ကြောင့်လှူလို့ပြောသည့်အတွက်ကြောင့်ခொနဘဝတထေးကြီးဖြစ်တယ်အပရစေရနာပြည့်သည့်အတွက်ကြောင့်ဓဘဝမှာသူကောင်းကောင်းမတုံးရဘူး နောက်ဆုံးဘုရားရောက်တဲ့အခါကျတော့သူတည်သွားတာနဲ့ဒီပစ္စည်းတွေကအကုန်လုံးမင်းပါတယ်ဖြစ်ရှေးခေတ်ရှေးစနစ်အရအမွေခံသာသမီမရှိဘူးဆိုရင်ဘုရင်ကအကုန်သိမ်းတယ်။တာဝတိကြီးမှလည်းပဲကောသလမင်းကြီးကသူပစ္စည်းတွေအကုန်သိမ်းလိုက်။မွေခံမရှိလို့အိမ်ကတထေးကြော်ကြီးတို့ဘာလို့ပိုင်ဆိုင်ခွင့်မရှိဘူး။ သူမရှိရင်ဘယ်သူကပိုင်ဆိုင်ခွင့်မရှိဘူး။သာသမီရှိမှဆက်ခံခွင့်ရ။အဲ့တော့အကုန်သိမ်းလိုက်တယ်။
Eri nau song gua ta thi chi bi du be yau ta rong song ro ru wa so le ngai ye yau ba. Yat sa bya ga blu ho rong so. E eri lu be de. Di poggu ri chan da ra ha. Rai kai sao ne blu sao ne ji kan le ga ji ri lu be de. Bdu ma le ma tong ya hu. La tong yin blu pha ma chao lu. Bdu ma ji ma tong wa hu.Blue sound, ye can look, ye can nega, ye de luven. Do haleve, do a chump you be, you be see, you want Madonna, not so member now, a chair, eh? You know, horror. And I don't want to look. Luran, Luran, ha, full shot at it to see you, don't I'm hopeful. Then go shot at it to see you, don't let Madonna, Pudu, let Malok, who's so a poker at the yard.คนไอ้มันมาตัวน่ะตัวนี้เอาตัวไปบุกตัวลูกผู้ชายคนไอ้เล่นมาตัวมุกตัวกามุเนี่ยมันลูกผู้ชายพวกกูจะยาวเด็กพอหนาวที่ยาวกับตัวรู้สิคนไอ้เนี่ยตัวเนี่ยฉันเอาหนีเลยตัวโตมันดูมันจางมั้งอะไรพวกกูจะยาวหนาวที่ยาวจะระบาดก็กูไรเล่ตัวเนี่ยกูกูเล่ชนะอุนีเร่กูต้องเอามูลินดูไปเอร่ากันตัวคนน่ะต้องยาวกูที่ต้องยาวเนี่ยยาวเลยลูกศิษย์ลูกศิษย์กูยาวศิษย์ว่าอยู่อเมริกาเคยเนี่ยต้องมุต้องเนี่ยยาวกว่ากูยาวศิษย์ว่าเอากันสิบวันชาระก็ชาวงชาณีอยากต้องอยู่ชาลาเรศีบาโกะต้องจูบงะต้องมาจูเรปโกะแต่ว่าเดี๋ยวต้องจูบีโรขณะต้องจูบีฐานะมาเล่าเรปโกะแต่เนี่ยต้องเนจูเรฐานะเล่าเรศรปโกะแต่อารมณ์บางอะไรเนี่ยขาดจ้าลูกโกยอบเสพเขากันเอริเทเมเปปโกะชิมันเสียกองเปเชติกะชิมันเสียกองนั่นสิแต่ยาเด็กเสียสิบวันชาเลยสุดชิมันเสียเลยฉันน่าแก่เสียยาลาเรสิบวันกูกูกูไรมาตัวมุ้งส่วนแก่เป็ดที่ยังไม่ปุ๊บเช็ดกูกูไรฉันน่าเอาหนีเรื่อยๆนะชิมันยังเอาเรื่องสุดสิบวันสุดแล้วแต่สันสุดติงท้าวชาละมาบุตัวมุ้งชาอ่ะกูกูฉันน่าเอาพายติดรถสุดๆอ่ะกูกูฉันน่าเอาพายไหมเออกูกูฉันเอาท่าเลยสุดท้ายไม่ปารีปารู้กูมีปารีกูฉันเอาท่าไม่กูสวยมีตาเจนีมีตาดูฉันเอาท่าเลยท่าดูดูแก่กูอะต้องอยู่ละมันกันเนี่ยนี่เนี่ยต้องอยู่ละลูกว่าเออแล้วกูกูกูฉันเอาท่าเลยสุดท้ายเนี่ยชิมันไม่กูกูกูเราฉันเอามาท้าบุษย์ส่วนใหญ่เสียก่อนแต่ข้ากูดูกองมูมันเล่ากูสุลูชินแก่ใจจ้ะกูดูกองมูเล่าแก่ส่วนชิมันเสียกองชิมันเสียกองเนี่ยแก่เสียกองที่เหลือปกติเลยกูทำยูมิวควายเลยครับจ้ะดูกูยาวจ้ะครับจ้ะเอริกูยาวเท่าไหร่เนาะเอริกูยาวเท่าไหร่เราจะกองซงสุดเลยดูที่อ่ะกูชาลูชินเป็นปุ๊กว่าก้าวลงเส้นไหนน้องสิแต่ยาเด็กเส้นอันไหนแค่ไม่ลงไปเนี่ยแต่ยาเด็กเส้นสีว่าชาอย่าลาเรสีว่ากูมีมีกูเลยฉันเอาท่าเลยมีมีเย่มีด้าสุมีบ้าสุนิมยาฉันเอาท่ากูต้องก้าวมุ่งลงเด็กที่เช่นเนี่ยชิมันจะก้าวทุกท้อไอ้ที่ปกติกูอยากเห็นถ้าปีเราเราจะจะเช็ดเช็ดละปาร้อนสักหน่อยเอาเด็กพิเศษสักกูกูฉันเอาท่าเลยกูดูเลยลูกเด็กทุกท้อพิเศษสักเนี่ยปัตตาปีเราไอ้ที่ปกติอันนั้นไม่มอเลยตัวตาเลยพิเศษสักประมาณตั้งยศเนี่ยจีเลยตัวตามูเลยอาชีพเราถ้าพิเศษสักประมาณติดอยู่มามานารีเตเต้สุลุชินดักเอเซอร์คุปชิบยันชอบพิซีเน่ปันเดบิโรจันนามันเตถังชิระเนาะจันนามันเตบิโรพิซีเอ็ดเวเน่ที่บอกว่าน้องว่าจะก็ยัง
ที่ว่ามาเลยดูมองขายอะไรน้ำว่ายาวตัวลูกเสียนเลยที่ถนัดมันยาวหมดแล้วอาการชาเลยกว่าไม่ยาวชาเลยแล้วก็ลูสระมีมีพิษด่างโอ้เออเนี่ยสบายก็พิเศษสั้นกูเตรียมจะเป็นชาเลยเอาเด็กชิมว่าจะเก่าเนี่ยกูก็เลยต้องอยู่เลยกูชนะอันชาเลยมันเนี่ยชิมว่าได้เลย กูต้องกำบุญเราเด็กยาลาเด็กสิบวันเอาซะชาทาร์เด็กพิเศษเอาซะเด็กกูต้องกำบุญเราเด็กยาเล็กชิมวันเด็กกูต้องเอริพิเศษอยู่แม่แม่หมอหมอเนี่ยกระดามูรีอาจีเนี่ยลูกศิษย์เนาะที่บอกว่าอะไรเนี่ยที่จะเชื่อใจเราแก้ได้ดีเลยลูกจะรู้ยังไงเนาะเออเราเนาซูเชื่อยอมยอมพูดกูจ้ะลูกพูดกูมีอะไรลูก ที่ต้องการเสียงเงาอ้างซงปกุศลเสียงเทกะอ้างซงอัตวะซงสุดเลยอ้างซงดูเดียวกันดูเล่นเลยสอสีบ้าชาเรกามาเตียดเพียงชาอันไหนเช่นบีโรเมชาบุตุสไรเนเวสีบ้าชาชาลาเรสีบ้าอุซายโวต้องอยู่บีโรมิมิกุเรนชาหนาวนี่เร มีดาสุชนะอันทาร์มีบาสุมิวริชนะอันทาร์กุดูกามุโลกเดสิบวาอุสาอปอมาเลเวแม่หมอตัวดาวีมามานาเจเชนสิบูเรโยดาชอมันเอริปุกุปนักอาลุมบังไลเดเซยอกเนาะเอริเซยอกเทมาดิปุกุอัตโตซงดุดิยาอุสากามาบอกิโตมาเนสัตยาที่เราพูด เออเราก็เสมาคุยเรื่อยๆลูกว่ายาลาบิสุเรเช่ขนาดเยอะเลยสิว่าสิว่าเอเมซีเลยสิว่าโลเรกูเชนเดียเนี่ยประเดี๋ยวเอเมซีเลยสิว่าโลเรเอเมซีนั่งลงสิยาเอเมซีนั่งลงสิจะอาเซสิว่าชาระเดกูเชนเดียเอเมซีสิโดอาเซมหูเดนีเรนั่งลงกูฮะกูเชนเดียเนี่ยสิว่าเป็นใช่เนี่ย เอเรลูซีว่าเปลี่ยนทิ้งทารุยาลาเรเตียดเพียงชาเรยาลาเรพิเศษสารีกูมีมีกุเรนชนาอองเนเรมีบาสุมิโอรีชนาอองทารีตาดมิรีชนาอองทารีมีดาสุชนาอองทารีกูดูกำบุลเลวเดชทุบิซีบอมาแม่หมอตัวตาบีโรมามานาเตเชนมาชิวูเดชอ๋อเอริปุกุฮะลูเซียวเทมาอัตโตซู ดูที่อับเฉดเออเราบอกว่าเราเวนีฮะเนี่ยสบายเขาเรียนดูที่อะไรอะคุณดูดูแล้วก็มันนี่เอาเฉดเส้นอัตโตซงดูที่อับเฉดก็คือตัวซงดูที่ดูกูกูอัตโตซงดูที่อับเฉดเป็นล้านลูกศรอาเซนอะไรเอรีนั่นเป็นเลมาอัตโตซงดูที่อะไรใช่ไหมพิเศษสันเนี่ยประเดี๋ยวแม่หมอมุไม่ใช่เว้ย อ่ะต้องอยู่เรื่อยขามาเลยเส้นยันตรงเดียร์เนี่ยต้องอยู่เรื่อยพวกกูมุ่งเชื่อเอเรลูเส้นยันตรงเดียร์เนี่ยพิเศษสามุต้องมีอ่ะต้องเนี่ยเชียวที่นักกูเกิดยาเกิดชาบีดอกตีบีมีมีต้องเสียเชียนจ้ะพิเศษจ้ะจ้ะมามานาจะทำเลยตามอยู่เรื่อยไม่ใช่หูจะตามมือเรื่อยไม่ใช่หูจะตามมือเรื่อยมาลองแก้หูเอเรลูเชื่อ อดีตยังนะเด็กคุณชาบีโร่ชิบูชายาพาอดีตยังเลยลูกศรชิยาสาวยาที่เป็นคนเนี่ยพ่อทำเลยชิยาสาวยากะแม่กินสิบแปดสิบโอเคเอร้องแม่กินสิบแปดลูกสุรานเนี่ยทุเรศวินเนี่ยทุตันนามาไม่ใช่บุรุษที่เราเอาไม่ได้แม่กินสิบแปดชีกันสิงห์เนี่ยนี่น่าสงสัยมีอะไร ที่รู้สิมาคนนั้นก็กางส่งเส้นเดียวกูบีร์ก้าวเนี่ยเส้นเพียงเอร้องแม่กินสิบแปดสุดละที่บอกตามาเดทีต่างกันสักตามาเดทีสุดละอันนี้มันตัวมุมันกันเนี่ยอันนี้เอริมันกันเนี่ยอันนี้สุดละเป็นลูกมีงูขอรับเลยลูกศรอาชีพการเยี่ยมสุดมันกันเนี่ยอันนี้สุดละ คุณเล่าเจ้าอาการอสูรสุดเลยเล่าดีสิ
ပြောမယ်ဆိုလို့ရှိရင်ကုသိုလ်ကံအကုသိုလ်ကံကုသိုလ်ဆိုတာအပြစ်ကင်းပြီးတော့ကောင်းကျိုးချမ်းသာကိုပေးနိုင်တဲ့သဘာဝရှိတဲ့တရားအကုသိုလ်ဆိုတာအပြစ်ရှိပြီးတော့မကောင်းတဲ့အကျိုးကိုပေးစေတဲ့သဘောတရားပေးတဲ့သဘောတရားအဲ့လိုမတူညီတဲ့သဘာဝတရားနှစ်ခုလောကမှာရှိရှိတဲ့အတွက်ကြောင့် ကံဆိုတာကိုလည်းအတိမပြုတယ်ကံဤအကျိုးဆိုတာကိုလည်းအတိမပြုတယ်မြင်တယ်ဘာလုံးလို့လုံးတည်းများငါနဲ့ငါလို့ရင်ငါနဲ့ပဲသက်ဆိုင်တယ်လို့ဒီလိုလက်ခံတဲ့အမြင်ဟာကာမတက္ကတာတမတိဋ္ဌိလို့ခေါ်ဟုတ်တယ်လေကိုလုံးထာကိုနဲ့ပဲဆိုင်ပေါ့ဘယ်သူပဲဖြစ်ဖြစ်ဘာလို့လို့ကောင်းတာလုပ်လဲကောင်းတဲ့အကျိုးဟာ ကိုပဲရဖို့ရှိမကောင်းတာလုပ်ရင်လည်းမကောင်းတဲ့အကျိုးဟာကိုပဲရကိုသာသက်ဆိုင်အဲ့တော့ကောင်းတာလုပ်လို့မကောင်းတာလုပ်လို့လုံးတည်းများငါနဲ့ပဲသက်ဆိုင်တယ်လို့ဒီခံယူချက်ရှိတဲ့ပုဂ္ဂိုလ်တယောက်ကမကောင်းတာမလုပ်တော့ဘာဖြစ်လို့တော့ဆိုလူဆိုတာကောင်းတာပဲကြားချင်တာလေမကောင်းတာမရချင်မကောင်းတဲ့ဒုက္ခဖြစ်လာမှကြောက်တယ်မြတ်စွာဘုရားဟောတယ်ယံကမ္မံဂရိတ္တံတိကလျာဏံဝါပါပကံဝါ တတ္တကမ္မတ္တဓာယတာဘွိတံအာလုံးလို့ကောင်းတာလုံးလို့ဆိုတာလုံးလို့လုံးတည်းများကံရဲ့အမွေကိုလုံးတူခံစားရတယ်လို့သူတို့ပြောတယ်အဲ့တော့ဒီအမြင်ကိုကမ္မတ္တကတ္တတမတ္တိတိလို့ခေါ်မှန်ကန်တဲ့အမြင်တစ်ခုအဲ့ဒါလို့ကမ္မတ္တကတ္တတမတ္တိတိရှိတဲ့ပုဂ္ဂိုလ်တယောက်ကောင်းတာလုံးလို့ဆိုတာလုံးလို့ဒီကောင်းဆိုးအမွေကိုငါခံရမယ်ဆိုတော့ မကောင်းတဲ့အမွေဘယ်သူမှမခံနိုင်ဘူးလေကောင်းတဲ့အမွေပဲခံနိုင်တယ်အဲ့တော့ကောင်းတဲ့အမွေခံရင်တော့မကောင်းတဲ့အမှုတွေကိုရှောင်ပြီးတော့ကောင်းတာတွေပဲရွေးလုပ်လာတယ်ဆိုလူတော်လူကောင်းဖြစ်ပေါ့အားဟုတ်ဆိုလို့အဲ့တော့အခြေခံအားဖြင့်ကမ္မတက္ကတာတမတ္တိရှိဆိုတာဟာလူချမ်းသာလက်ချမ်းသာဘဝမှာကုသိုလ်ကောင်းမှုတွေလုပ်သည့်အတွက်အစဉ်ကြေတဲ့ဘဝချမ်းသာဒုက္ခများတဲ့ဘဝတွေကိုရောက်စေနိုင်တ
เอริกาเนี่ยจะเส้นที่เรื่องเส้นเนี่ยน่าจะรอปาเลนุสเองที่ตามังกุดูมิโอเรมหกุแต่เมื่อท่านเจนเซนจะคู่เจนเลยสิ่งที่กูตีเนี่ยเอาสังสารในเนี่ยแต่เมื่อท่านเจนเซนสมาริกูทุรังลุยาสินาเดสันนี่เอริสันนี่เอจูจิจูกูตีเนี่ยเนี่ยเป็นยังจะรอสานะตมาเตชิโตคอกาเลมังกันเนี่ยมีนจะคู่ แล้วกรรมฐานกับธรรมฐานที่ก็ปัจจัยการตะคุปีเดียข้าจะรอธรรมฐานเช่นเช่นเราอมยิ่งเบาอย่างไรเนี่ยสันเนปเดลล่ะเนี่ยอมยิ่งจะรอสานะธรรมฐานที่แต่ข้าบอกเรื่องนี้สอดตามนารอเนี่ยจงดีเลยครับฮะมันกันเนี่ยอมยิ่งตะคุกับบาลเลยเลยสิอีโลกามาพิจารณาเลยถ้าก็ชาวชาวเวถ้าก็ไม่มาเวถ้างาเวถ้าก็ตุลบาเวเนี่ย ค่อยช้าไปแล้วเปลี่ยนไปไม่รู้เจ้าจะไปพิจิตรไม่มาไปพิจิตรตัวไปพิจิตรงาไปพิจิตรเจ้านั่นนั่นมีว่าเรื่องอะไรบ้างสิเอริเจ้านั่นนั่นมีว่าเจ้าแม่เล็กค่ะจันนารีก็เจ้านั่นก็สวยผิวปีโรตัวยังไงตั้มอบีเปลี่ยนใจแล้วลูกอามันยังล่ะเจ้านั่นนั่นมีว่าสิเดทัวเจ้านั่นนั่นมีว่าเรื่อยปีโร อ่ะพ่อยังเปลี่ยนอะไรก็เช่นอันนี้มีอะไรผิดทัวร์ยุ่งนั่นนั่นมีว่าเลยเสียเสียเจ้าหนี้เจ้าหน้าผิดเดือดลูกที่ลูกมีอะไรอ่ะเชื่อกันอ่ะลูกสุเรอันนี้อันเป็นมาทุบเผาปีโรลูกสุเรแต่ยามาทุบเผาปีโรมีอะไรขึ้นมาเยอะแน่นนักคู่เนี่ยทัวร์ยุ่งนั่นนักคู่เลยเสียเสียเจ้าหนี้อะไรเจ้าผิดเดือดสุดเนี่ยละมีอยู่ในมังกร ที่อยู่นั่นนักคู่อ่ะชาวราชวิชาเปลี่ยนเลยนี่เรียกยามยาดาเช่นเขาเดินเล่นเขาบุกยันจีบอ่ะแต่ไม่มวยล่ะเด็กมาตีดีลินกลีบเอาสาสายนสายนเต่าเย็นเอี้ยนเนี่ยจีละนอกจากจีพูดอีกว่าอีกเช่นละการที่นี่เรียนเนี่ยเขาวิโรจีละนะหมอกุ นี่สิเนี่ยอันนี้ก็เชื่อว่าเปลี่ยนเลยล่ะเหตุผลเจ้าเนี่ยสุดเด็ดบอกว่าเส้นอะไรตั้มันเลี้ยวจีมันยังเอาเพ่งจีมีสีนี่เราจี
นี่ฮะทาวราเปียงนี่เลยอะไรนี่อยู่เว้ยอากูพูดอยู่เรื่อยๆนี่นี่จ้าเลยอะไรขนาดกูกูขนาดกูอาศัยกูน้องฮะทาวราเปียงนี่เลยอะไรอากูเลี้ยงสิมีดิช่วงท่านอะไรเลี้ยงสิมีดิยิ่งด่าเราดูเรื่องมีมึงแค่นี้มาเลยลุยมีสิมาเลยจีเลย สักการณ์นั่นเสียแล้วสิ่งเหล่านี้ยัดตองตะขาขัดแต่กูก็ได้ชาเสียแล้วยัดตองขั้นไหนเดชัยมามองดูอะไรดูดูมองดูอะไรกูดูจะได้ดูมีมาดูมีอันนี้เล่นนี่เดี๋ยวเวชนะเปล่าเล่นนี่เดี๋ยวบอกจะเปล่ามันยังมุ่งเออเพย์ยาเวชพิษทาวระวิชาในเรื่องเล่าสมะอธิษฐิตีเนี่ยนะ เอริกาเนี่ยพี่รู้อ๋อที่ยูนันสุนะงาสุราเลมโหบาลางาฮาสุราเลมโหบาลาทาวระตีเนี่ยนี่เดสุราเลมโหบุทาวระยุยชานี่เดยารีเนี่ยละพี่เดลูกที่ลูกเชื่อนั่นเดว่าติงคารันเนี่ยปฏิบัติมันกันเนี่ยมีนี่เดคือมีนาระฮะวิปัตนาตามาได้ที่ลูกค่ะ ที่ธรรมะได้ที่จะเราเส้นตาอามีนว่าคนอะไรว่ากรรมตระกัดธรรมะได้ที่สุดอ่ะชี้กันเลยเด้อถ้ากูดีวิปัสสนาธรรมะได้ที่จะเราเส้นตาอามีนว่าเอริกาเนี่ยพี่รู้วิปัสสนาธรรมะได้ที่ช่วงนั้นจะมาเต็งคาราดีเนี่ยแต่ว่าเส้นมันก็มีเนี่ยค่ะมางาเย่งาหายเลยทิ้งพี่รู้ด้วยนี่เด้อด้วยเลยที่เรียนยศวิญญาณหอดระชีเลย นั่นแหละขนาดเต่ามาชีอาลูฮะนั่นแหละงามหูเนี่ยมามามังกรงามเนี่ยมาบารุสอนี่จังมามาจังงาหามหูงาสระงาไปเนี่ยงามมาไปเนี่ยงามไม่ใช่ดีแต่จังงาหาสระเล่มชีงามว่าไม่ใช่เวเนตุลูกงาหาสิไม่ใช่เนาะนี่ต้องหามาตัวมีงาเล่มหูงูนี่จังมามางาหาเล่มหู นั่นไม่ต้องอัตตาง่ายทาวระตีเนี่ยงาลูกชนะลูกลอยอะไรอัตตาส่วนเลยมโหกุศลมันกันเนี่ยมีเนี่ยจีนัยมีนัยลาวิสัยนะวิปัสสนาธรรมะได้ที่ลูกค้าเอริวิปัสสนาธรรมะได้ที่ยาลาลูกศิษย์พระเจ้าลาลูกศิษย์พออีกเรื่องหนึ่งปุตตะนามาสีเดขันนาปอมารูปัตตะเมย์บิเนปิงกติโยคันนาจีบอมาเล ยิ่งเว้ยยิ่งเว้ยเดี๋ยวสุดละเกิดตาเสียตายาเสียเนตเสียชามาด้วยละเจ้าอากูรู้ตายาเสียอะไรยี่จีเวด้วยนี่จิตนั้นเสียอะไรยี่จีเวด้วยเชื่อแน่นอนว่าเด็กขาดอะไรเสียมันก็ด้วยวิสุรุษิงเกิดตาเสียสวัสดิ์คุ้มมันด้วยละสวัสดิ์ลุยมัสเซนลุยมัสเซนมองมาพออีกเรื่องเดียวกันน่าชาติรู้ด้วยบ้าง ไม่เป็นวูไม่เสงอจีไรเลยสุรุษิงจีนั่นเสียแต่คุ้มมั้งสิยนเสียดีเช่นนี้เอ้าเราเว้ยวิบัตินานยันยันตานาลุษิงนิ่งเว้ยเลยสุรุษิงจีนเสียแต่คุ้มมั้งสามตัวเนาะเอ้าเราโว้ยยศวิญญาณไม่เป็นจะตีดูโตนะตายาเสียสุรุษิงคุ้มมั้งสามยาบูเลยวิรนาสุรุษิงขันสัจจะกันเลยแต่ขณะนี้เนี่ยเปลี่ยนตัวเลยยาเสลุ ตายาเสียจินาเสียมชิวติญญาสุเรมัตตาระเดยาเลเวตายาเสียจินาเสียมชิวติงคาราลุสุเรคันนิดาเดยาริกาเลสีรนารุอ๋อโรบารุโรดารุโมฮารุซาเรสีเทมาพิปอลาเรสีรดิเตยาริการิกาเลเวตายาเสียมชิวเนตเสียมชิวเวญญาณาสุเรอดีเสียริยาเลตายาเสียมชิวเนตเสียมชิวทาวระเปียงล้วนนี่เดยาริดาพิเด แล้วว่าอันนี้แม่เรียริดาพิเดลูกมีนาเรียขาดจารุเสียบอมาเลยนิ่งเวเรวีรนามาเลยนิ่งเวเรติญญาบอมาเลยนิ่งเวเรติงคาระเวียนโนบอมาเลยนิ่งเวเรเอราวบิโอระรูปัตตะเมย์บีในเพ่งเดียดีนิ่งเวนิ่งเวเรจินัสยาพิโอสยาตรัสยาเนตัสยาตะคุมาสามเวเอเดลูนิ่งเว ตัวตาเสียชามาด้วยได้กูเป็นวิปัสสนาตามาได้ที่ลูกค้า
Dabian de Vido, Elu, Tredaria, Shamadwe, who knew it, Pajoshi, also. In knew it, Lare Kajaro, Madreda Ubo, Madredaro, Papsil, Tredaro, Toka, Yodo Ubo, a good Toka, Sitara, Pajam Sidon, Tredu Sitami, Comedida Lu, Toka Sitesa, Shil, Coma Pine, Pisci, Suin Toka Yotam Yashidan, Shiu. สุญญตกะยောက်တယ်ဆိုတာကိုယ်နဲ့ပြတ်တာမှုရှိမှာစุญญตกะဆိုဖြစ်တာเนาะဒါကြောင့်မို့ကာမတောစာယတိတောကောတဏယစာယတိတောကောပိမတောစာယတိတောကောယသဗျာဟောတောတောကဆိုတာယင်တွင်ကိုပူလောင်စေတဲ့တရားပြတ်တာမှုကြောင့်ဖြစ်အဲ့ဒါလို့ရှင်းရှင်းလေးမြင်လာပြီဆိုရင်ဒါဝိပဿနာသမထေဖြစ်ပါ အဲ့တော့ဝိပဿနာဓမ္မတည်းကြီးယဉ်တန်လာတော့ဘာဖြစ်တော့လဲနေပြန်တန်ဝိရစတိတွေ့တာမှုမရှိဘူးဆိုလို့ရှိရင်ဘာဖြစ်သွားတော့ဆိုရင်တွေ့တာမှုညှင်းဝေးလာပြီဆိုရင်ဘာဖြစ်တော့လဲတွေ့တာမှုတွေကင်းပြတ်သွားအမှန်မြင်လာပြီအတွက်ကြောင့်တွေ့တာမှုတွေလောကကင်းပြတ်သွားဝိရစတိမတွေ့တော့ဘူးမတတ်တော့ဘူးဒီပေါ်မှာဟာလို့လဲ မမြင်တော့ဘူးငါဟာလို့လဲမမြင်တော့တော့မတွေ့တာတော့ဘူးဆိုတာဒါကမေကသမာဓိဋ္ဌိလို့ခေါ်တယ်။နိဗ္ဗာန်ကိုမြင်ပြီးတဲ့အခါတွေ့တာမှုတွေအလုံးပြတ်ထွက်သွားဟောဝိရစတိ။အဲ့ဒါလို့ပြတ်သွားတော့ဘာဖြစ်လဲဆိုတော့စိတ်ကလေးဟာအတွေ့တာတွေအမှန်မသိမှုတွေကအလုံးလွတ်ထွက်သွားတယ်ဝိရာကဝိမုတ်စတိလို့ပြောသွား။ဒီစကလုံးလေး၃လုံးက วิริสติဆိုတဲ့စကလုံးကမက္ခတမ္မာဒိဋ္ဌိကိုပြောတယ်ဝိမုတ်စတိဆိုတဲ့စကလုံးကဖလတမ္မာဒိဋ္ဌိကိုပြောတယ်ဟောအလုံးခြုံပြီးတော့ကြည့်လိုက်တဲ့အခါကျတော့ကံကံဤကျိုးလက္ခဏာကကမ္မတက္ကတံတမ္မာဒိဋ္ဌိစံတရားပေါ်မှာအမှန်မြင်တာကသာနာတမ္မာဒိဋ္ဌိယုံနယ်ဓမ္မသင်္ခါရတွေပေါ်မှာအမှန်မြင်ပြီးတော့တွေ့တာမှုကင်းပြတ်တာကဝိပဿနာတမ္မာဒိဋ္ဌိဝိပဿနာတမ္မာဒိဋ္ဌိ ရလာလို့ပြတ္တမှုတွေကိုဖယ်ရှားနိုင်တာကမေကသမ္မာဒိဋ္ဌိလုံးဝကိလေသာတွေကစိတ်ဟာလွတ်မြောက်သွားတာကသမ္မာတမ္မာဒိဋ္ဌိတမ္မာဒိဋ္ဌိပဲလို့ပြောချက်ငါမျိုးအဲ့ဒီတမ္မာဒိဋ္ဌိငါမျိုးကိုယ်တဏ္ဍာမှာရအောင်လုံနိုင်ပြီဆိုလို့ရှိရင်တော့ခုနကနော်တမ္မာအခြေခံအစ်ဆယ်ယောက်ထဲတွင်အတော်ဆုံးလူတဲ့မှာ အဲ့ဒီအတော်ဆုံးလူတဲ့ဘုတော်တဲ့ပုဂ္ဂိုလ်ဖြစ်တယ်ဒီလိုဆိုလို့ရနော်အေးဒါကြောင့်မလို့တရားချက်ကျင်တော်တော်စင်ပြိတ္တာပေါင်းတော့မြတ်စွာဘုရားသခင်ကိုရောမြတ်ကလူဝါရတာတဲ့ခါမှာအမတ်တမဲ့မနေဖို့မျက်စိကိုသုံးချနားကိုသုံးချသုံးချပြီးတော့အတိပညာများကိုစီးပူးအားထုတ်ကြစီးပွားရှာတတ်ရမယ်ကိုကျင့်တရားကောင်းအောင်ထိန်းသိမ်းတတ်ရမယ် မျက်စိအမြင်နှမျိုးရှိရမယ်ရှိလာပြီးတဲ့အခါစီးပွားရှာတဲ့အခါမှာတရားနဲ့နီးလန်းနေတာရှာရရှာလို့ရလာတဲ့စီးပွားဖြစ်မိမိကိုယ်တိုင်ချမ်းသာအောင်နေရမယ်မိမိမိသားစုချမ်းသာအောင်ထားရမယ်သုံးရမယ်ပစ္စည်းဆိုတာတိမ်းထားဖို့မဟုတ်ဘူးသုံးသွဲဖို့ဖြစ်တယ်အဲ့ဒီပစ္စည်းကိုတပိုင်းကအလှူဒါနကုသိုလ်ကောင်းမှုတွေလုပ်တယ်ကုသိုလ်ကောင်းမှုလုပ်ပြီးထိုးပစ္စည်းကို မှန်ကန်တဲ့နိလန်းနဲ့အတုံးချပြီးတော့တသိကိုအကြောင်းပြုပြီးတော့မမနာတက်တာတို့ပြတာတာတို့မမောတာတို့မရှိဘဲနဲ့အခုလို့မှန်ကန်တဲ့ဉာဏ်အမြင်တွေကုသဏမှာရအောင်မေကသမာဓိဒီကမ္မတက္ကတာသမာဓိဈာနသမာဓိဝိပဿနာသမာဓိမေကသမာဓိဖလသမာဓိလို့ဆိုရဲမှန်ကန်တဲ့အမြင်တွေနဲ့ဒီအမြင်တွေ ရှားရှိလာအောင်ကြိုးစားအားထုတ်မှသာနဲ့ဆယ်ယောက်ထဲမှာအတော်ဆုံးဆိုတဲ့သူတယောက်ဖြစ်နိုင်ပါတယ်လို့ကိုယ်စီကိုယ်စီသဘောကျပြီးတော့ဆယ်ယောက်ထဲကအတော်ဆုံးသူတယောက်ဖြစ်အောင်ကြိုးစားအားထုတ်နိုင်ကြပါစေကုန်တည်းအာသုအာသုအာသုကဲမေတ္တာပို့ရအောင်တတ္တဝါများစွာ ဒီယံကွာဒီယံကွာသံသာကြပါစေသံသာကြပါစေတတ္တဝါများစွာတတ္တဝါများစွာ
ยินดียินดีต้องกับฉันต้องกับฉันยินดียินดีต้องกับฉันต้องกับฉันยินดียินดีเอสิจัมมาเอสิจัมมาเอชันนาเอชันนาโยยสันดาปิบาติ ดุยาสันดาปิบาสีดุยาสันดาปิบาสีโหลันดาทุกขะเป็นเงาสามิจฉาปุณณิยุติงกามะมโนตระดีตเวตังปวารยันตุทุกขันตะกามิจฉาปุณณิยุติงกามะสุปองปุอะมิจฉาเจหูยอมอยู่ปาวินเวลาเป็นในยอมเย็นเสยอยู่ปองสงยะเจญะ ถ้าเวทันเจ้าแม่องค์ตรงลงตรงยาสาตัตวะด้วยมโนตระดีมีมีผิวเส้นอิจิมินดิเยสินปีตินสิงห์นรงดีหูดอเยอันยีอัตเวนได้ทุกขะเป็นอาสาเส้นทาวระอิมยะจินตาตายาปวนลันชันนาทุกขะดีหูดอกุโมตระจาวานุดีโหลันดาวันตาเสียมิวุโมลูเลยะจินุเวจงผู้ปัญญาบ่มีชีวิต ทุกการณ์ก็เลี้ยวลีเจียวเสด็จเป็นอย่างปีติหูดอยันนั้นดีภาวะยันดูกองก็ไม่ตีใจในวิญญาณมาดีคงจะดี